여러분들은 주무실 때 코를 고시나요? 혹시 같이 자는 가족들이 코를 너무 골아서 잠을 설친 적은 없으십니까? 잠을 잘 때 옆에 있는 사람을 한번 유심히 지켜보시기 바랍니다. 깨어있을 때 대화할 때는 그 사람의 말소리만 들리고 숨소리가 안 들렸는데요. 잠들 때 이렇게 들여다보면 숨소리가 거친 걸 느낄 수 있을 겁니다. 즉 씩씩거리고 자는 거죠. 이렇게 자는 옆 사람의 모습은 아주 정상적인 겁니다. 왜냐하면 기도가 깨어있을 때보다 30% 좁아져 있으니 공기가 들어갈 때 약간 거친 소리가 나는 건 정상입니다. 그런데 그 정도가 아니라 소리가 드르렁드르렁 하는 거친 소리가 나거나 숨이 꺽꺽거리게 된다면 그것은 기도가 30%가 아니라 70%, 100% 좁아져 있기 때문에 거친 소리가 나고 숨을 멈추는 겁니다. 수면 무호흡증의 경우에는 1시간에 숨을 얼마나 안 쉬었냐로 그 심각도를 따지게 됩니다. 정상은 제로가 아니라 1시간에 5번 이하로 숨을 안 쉬는 것을 정상으로 봅니다. 8시간 잤다고 보면 40번까지 숨을 안 쉬는 것은 우리가 정상으로 보는 겁니다. 여러분들도 코를 안 골거나 무호흡증이 없다고 하지만 실제로 수면 검사를 보면 10번, 20번 수면 무호흡증이나 저호흡증이 관찰되고 간헐적으로 나타나는 코골이가 기록될 수 있습니다. 이렇게 가끔 코를 골거나 1시간에 5번 이내로 수면 무호흡증이 나타난 사람들은 굳이 치료가 필요하지 않습니다. 하지만 매일 코를 골고 1시간에 5번 이상 숨을 안 쉬는 무호흡증이나 저호흡증이 나타나는 경우에는 반드시 치료해야 됩니다. 병원에서는 양압기라든지 수술로서 목젖을 절제하는 수술을 하게 됩니다. 하지만 최근에 많은 기술들이 발전되면서 병원이 아니라 여러 가지 제품을 통해서 코골이를 줄이고 수면 무호흡증을 완화시키는 제품들이 속속 나오고 있습니다. 아직 국내에는 이런 제품들의 소개가 많지 않은데요. 미국이나 유럽에서는 많은 제품들이 출시돼서 쇼핑몰에서 구매해서 사용할 수 있게 되고 어떤 경우에는 병원에서도 사용할 수 있게 됩니다. 그래서 오늘은 코골이와 수면 무호흡증을 완화시키거나 치료할 수 있는 효과적인 제품들과 방법들에 대해서 알아보도록 하겠습니다. 첫 번째는 스스로 노력하는 방법입니다. 살이 찌게 되면 기도에 있는 연부 조직이 두꺼워져서 기도가 쉽게 좁아지기 때문에 코를 잘 걸고 수면 무호흡증이 나타나게 됩니다. 따라서 여러분들의 체중을 정상으로 만드셔야 됩니다. 두 번째는 코골이나 수면 무호흡증을 악화시킬 수 있는 술을 제한하고 수면제를 복용해서는 안 됩니다. 술이나 수면제는 근육의 긴장도를 떨어뜨리기 때문에 코를 안 고는 사람도 코를 골게 만들고 수면 무호흡증을 새로 만들거나 더 악화시킬 수 있습니다. 모든 수면제가 수면 무호흡증을 악화시키는 건 아니고요. 뇌를 억제하는 벤조디아제핀 계열의 수면제가 특히 수면 무호흡증을 악화시킬 수 있으니 주의가 필요합니다. 세 번째 자가치료법은 옆으로 자는 겁니다. 바로 자게 되면 혀뿌리가 아래로 늘어져서 기도를 쉽게 막히기 때문에 수면 무호흡증이 나타나지만 옆으로 자게 되면 혈관 누운 쪽으로 처지게 돼서 기도가 넓어지게 됨으로써 코골이가 줄고 수면 무호흡증이 덜해질 수 있습니다. 죽부리를 이용하거나 옆으로 잘 수 있도록 베개를 이용해서 자도록 노력해 보시기 바랍니다. 앞으로 오래 자게 되면 어깨가 눌려서 통증 때문에 자주 깨는 단점이 있을 수 있습니다. 또 다른 방법으로 구강운동법이 있습니다. 근기능요법 마이오펑셔널 세라피라고 하는 혀 운동법은 깨어있을 때 혀를 강하게 운동시킴으로써 근육의 탄력을 높여서 잠잘 때 혀가 덜 늘어지도록 하는 운동법이라고 할 수 있습니다. 꿀잠 튜브 95번 영상을 보게 되면 다양한 혀 운동법이 나와 있습니다. 이러한 운동법을 하루에 15분 정도 3개월 동안 지속적으로 하게 되면 수면 무호흡증이 약 3분의 1이 좋아지고 코골이 개선에 많은 도움을 받을 수 있는 연구 결과가 있으니까요. 꼭 활용해 보시기 바랍니다. 수면 무호흡증이나 코골이를 완화시키거나 도와주는 제품 중에 첫 번째로 소개할 제품으로서는 비강 확장기가 있습니다. 비강 확장기는 코 위에다가 이렇게 붙이는데요. 약간 이게 탄력성이 있어서 콧구멍을 넓게 하는 겁니다. 축농증이 있거나 비염이 심각하거나 비중격 만곡이 있는 경우에 코가 많이 좁아져서 숨 쉬는 게 어려울 때 잠잘 때 이런 비강 확장기를 코에다가 대고 자면 콧구멍이 넓어져서 보다 쉽게 숨 쉬는 데 도움을 받을 수 있습니다. 너무 심각한 무호흡증이 있거나 습관적으로 코를 고는 사람들의 경우에는 비강 확장기가 아주 효과가 제한될 수 있다는 것을 유의해 주시기 바랍니다. 또 다른 수면 무호흡증과 코골이를 개선시키는 제품으로는 혀 고정 장치를 줄 수 있습니다. 입에 물고 자는 이러한 마우스피스를 잘 때 물고 자게 되면 혀가 앞으로 나오게 돼서 앞에 동그랗게 생기는 공간으로 혀를 밀어내게 되면 그 안에 음압이 생겨서 혀가 쫙 달라붙게 됩니다.
즉 잠잘 때 혀가 늘어지지 않도록 하는 장치라고 할 수 있습니다. 이것도 심하지 않은 무호흡증 환자들에서 꽤 도움이 된다고 하니까요. 여러분들이 아마존이나 외국 구매 사이트에서 한번 검색해 보시고 구매해 보시기 바랍니다. 또 다른 방법으로 호기 기도 양압이라는 게 있습니다. 호흡을 조절하는 밸브가 들어있는 테이프를 콧구멍에다가 붙이고 자는 겁니다. 숨을 들어 마실 때는 공기의 저항이 전혀 없기 때문에 충분한 공기를 들어 마시게 됩니다. 근데 숨을 내쉴 때는 밸브가 닫혀져서 공기가 적게 나가게 됩니다. 그렇게 되면 코 안쪽 그리고 기도 안쪽에 압력이 형성되겠죠. 그 압력으로 기도가 막히는 것을 막아주는 방법이라고 할 수 있겠습니다. 그 다음에 다시 숨을 들어 마실 때 또 강한 압력이 들어오니까 이 기도 안에는 더 강한 압력, 즉 양압이 형성돼서 기도가 덜 막히거나 안 막히도록 하는데 도움이 될 수 있습니다. 일반적인 양압기하고 비교했을 때 약 한 50에서 70% 효과를 나타난다고 하니까요. 꽤 좋은 효과를 보이고 있습니다. 일반적으로 양압기가 더 효과가 좋기 때문에 양압기를 사용하는데 불편이 너무 심하거나 여행 갈 때 양압기를 들고 가지 못할 때 이러한 호기 기도 양압을 사용하는 걸 추천합니다. 그 다음으로 추천하는 방법은 이런 구강내 장치입니다. 일반적인 치아는 이렇게 윗니가 아랫니가 좀 앞으로 나와 있도록 되어져 있죠. 윗니가 아랫니보다 뒤로 가도록, 즉 턱을 빼고 자도록 하는 겁니다. 잠자는 동안에 턱이 밑으로 처지는 걸 막기 위해서 윗니와 아랫니에 끼는 장치 사이에 경첩을 걸어서 늘어지지 않도록 막는 장치입니다. 이런 구강내 장치는 치과 선생님들이 보통 제작하게 되는데요. 양압기 사용이 어려운 심한 환자에서도 50%에서 70% 효과를 나타낸다고 합니다. 또한 수면무호흡증이 없이 단순 코골이가 있는 사람들의 경우에도 이런 구강내 장치를 사용한다면 거의 없어진다고 하니까요. 습관적 코골이가 있거나 심하지 않은 수면무호흡증 환자에서 적극 추천드릴 수 있습니다. 지금부터 말씀드린 두 가지는 아주 획기적인 혁신적인 제품이라고 할 수 있습니다. 우리나라에는 아직 들어와 있지 않은데요. 미국에서는 처방을 통해서 사용할 수 있습니다. 이 혀뿌리 근육을 조절하는 신경이 설화신경이라고 합니다. 설화신경은 뇌의 숨골에서 신경이 내려와서 혀에 있는 대부분의 근육들에 연결돼서 근육의 힘을 조절하는 신경입니다. 그래서 잠잘 때 이 설화신경을 자극하는 또는 혀뿌리 근육을 자극하는 치료법들이 나와 있는 겁니다. 첫 번째가 테슬라라고 하는 제품입니다. 자동차의 테슬라가 아니고요. 피부에 전기 자극을 줘서 혀뿌리 근육을 계속 긴장시키는 방법입니다. 그림과 같이 아래 턱에다가 전기를 자극하는 것을 대고 자는 거죠. 그러면 우리가 바깥에서 전기 강도를 조절할 수 있는데요. 혀뿌리가 긴장돼서 늘어지지 않을 정도의 전기 자극을 지속적으로 밤새도록 주게 되면 나는 자더라도 혀가 안 늘어지도록 막는 장치입니다. 정기적인 자극을 주기 때문에 일반적으로 구매할 수는 없고 병원에서 검사를 통해서 진단된 사람들한테 처방하게 됩니다. 경증이나 중간 정도의 수면무호흡증 환자들은 거의 80% 정도의 수면무호흡증, 저흡증이 없어지게 되고요. 전체적으로는 약 50%의 개선 효과가 나타난다고 합니다. 또 다른 치료법은 혀뿌리 근육을 조절하는 설화신경을 직접 자극하는 방법입니다. 잠잘 때 뇌가 잠으로써 설화신경도 기능이 떨어져서 혀뿌리가 늘어지게 되는데 여기 가슴에다가 전기를 내는 자극기를 삽입하고 그리고 목으로 내려가는 설화신경으로 연결해서 잠자는 동안에 온을 시키게 되면 아주 미세한 전류가 흘러가서 설화신경이 계속 자극되고 그 결과로 혀뿌리 근육이 수축하는 장치입니다. 이미 미국이나 유럽에서는 유럽 FDA 승인을 받아서 심각한 수면무호흡증 환자한테 처방이 되는 치료기기입니다. 한국에는 아직 출시가 되지 않아서 우리나라에서는 사용할 수는 없습니다. 조만간 한국에도 도입이 돼서 양압기를 쓰기 어렵거나 사용하지 못하는 사람들한테 수술법으로 수면무호흡증을 치료할 수 있는 획기적인 방법이 도입되기를 기원하고 있습니다. 근육이 늘어지고 신경이 노화가 때문에 수면무호흡증이 나타나는 노인들이나 만성질환자들의 경우에는 잘 때 양압기를 사용해서 기도를 지속적으로 넓게 만들어야 합니다. 어떠한 치료법도 양압치료기만큼 효과가 더 좋은 것은 아직 나와 있지 않습니다. 정리하면 수면무호흡증의 1차 치료는 양압기 치료입니다. 가장 좋은 표준 치료인 양압 치료를 할 수 없거나 내가 착용하기에 어려움이 있다면 오늘 말씀드렸던 다양한 코골이와 수면무호흡증을 개선시키거나 없앨 수 있는 제품들을 활용해서 여러분들의 잠을 지켜내시기 바랍니다. 여러분들의 건강을 잠을 지키는 수호자인 꿀잠튜브였습니다.